เออ หามือหดเอา น้ำบ่มีเฮาก็ว่าเอา ครับ การปลูกบักพริกนี่เป็นจั่งใดซั่น สูตรเฮา บักพริก อาจารย์นัดก็ปลูกบักพริกเกลือ มักปลูกพริกเกลือบ่ ครับ ฮองพื้นแล้วเฮาก็สูตร 15 นะครับ ฮองพื้นเลย ฮองพื้นสูตร ยกร่องแล้วก็สูตร 15 ฮองพื้นโลด งาม แล้วก็เอาผ้ายางคลุม ผ้ายางนี่ใช้ได้หลายปี ครับ เด้เนาะ บ่ ปีหนึ่งบ่ ปีต่อปีครับ อันเบิดสุดเลยก็ถิ่มไปพร้อม เอาบ่ ครับ นี่สายยางนี่ครับ อ๋อ เตรียมน้ำหยดนี่ ใช้ระบบน้ำหยด ครับ เตรียมไว้ แต่ว่าช่วงนี้น้ำหยดบ่ค่อยมี ครับ เตรียม คันไว้ คลุมจังซี่เฮาก็บ่ได้ดูแลเรื่องหญ้าเนาะอาจารย์นัด บ่ เนาะ บ่ได้ยากนำหญ้า มันคลุมปุ่ม ครับ ไปเลยนั่น จำนี่ใส่สูตรเสมอไปจักมื้อเทื่อหนึ่ง ก็ใส่เทื่อเดียวแล้วเลยเด้ บ่ ครับ ฮองพื้นเทื่อเดียวแล้วโลด แล้วก็ บางครั้งเฮาก็จั่งใส่นำเหง้านำหยังเอา ปุ๋ยคอกก็ใส่ลงไป ครับ ปุ๋ยคอกถิ่มใส่เหง้ามัน เป็นพริกโบราณ ครับ ปลูกซำนี่ก็ได้หลายเงินอยู่เนาะ ได้ ห้วย ได้อยู่ดอก 4-5 พัน หมื่นได้บ่ ได้อยู่ ได้อยู่ นั่น ครับ ได้อยู่ เพราะโลละ 100 120 โอ้ย พุ้นเด้ จักหน่อย บักพริก ช่วงจักหน่อยนี่ราคาสูง เดี๋ยวนี้ก็ 120 เดี๋ยวนี้ เอาบ่ ครับ เดี๋ยวนี้ก็ บักพริกขึ้นแล้ว 120 เอา แพงเด้ บ่คือบักพริกแดงเด้ แม่นบ่ คนละอย่างนี่ก็บักพริกแดง แสดงว่าพริกโบราณ ครับ พริกเกลือ คนสิมักบักพริกตัวนี้ บ้านนอกเขาเนาะ ครับ บ้านเฮาสิมักแบบนี้ ใส่ คนสิมักบักพริกอันนี้ มันสิใส่แจ่วใส่หยัง พวกผู้ชายเขาสิมัก เขาบ่ค่อยมักบักพริกแดง แม่นความ ครับ คันแดงจะไวเลยก็บ่คักเนาะ แต่เขาว่ามันเป็นจั่งใด เขาลางคนมักกัดน่ะนะ ลางคนมักกัด มักความเผ็ดของมันน่ะ มันเปลือกบ่หนา ซุมนี้มันกินพอดี บักพริกนี่ติ ครับ อันนี้พริก แต่ว่าปีนี้ผมรู้สึกว่างามเด้ออาจารย์นัด กำลัง สังเกต เป็นนำอากาศนำบ่ ครับ เป็นนำ อากาศหนึ่ง อากาศมันดี อากาศมันดี มันบ่ฮ้อน แต่ว่าถ้าปลูกก็ปลูกช่วงนี้แหละ เพราะ